আচ্ছা, আমার সিলেটি ভাষাত একটা কথা কব নাকি? আমার সিলেটি ভাষাত আপনি সিলেটি ভাষাত দুটাই আছে। কোয়া, কোয়া, প্লিজ। কিতা খবর নি, ভাত খাইছন নি? তোমার আরো একটা কথা, এটা, ফুয়াইন ফুড়িন বালা আছো নি কই দিয়া? ফুয়াইন ফুড়িন বালা আছো নি? নাহিদ আফরিন আফা বুঝছো নি, গাড়িত বই রইছে। ও, তো গাড়িত বই, আমরারে কোনো পাত্তাও দিতরা না, কিতা এখন বর্তমানে কিতা অইছে জানো নি? তাইন তো বহুত বড় সিঙ্গার, এখন আমরা রিকোয়েস্ট করি আর কি, আমরার লগে থোড়া মাতিবার লাগি, থোড়া মাতিবার নি, আল্লাহ, আমরা কইতাম পারি না। আচ্ছা, গাইস, ও দেখো, আমরার আশা একটা রইছে না, সারা আর। থোড়া মাতিতাম, গাড়িত তাইন বুলে রেস্ট, রেস্ট। ও আমি মানে আমার অসমর গৌরব নাহিদ আফরিন মানে ইয়াত বহি আছে এতিয়া গাড়িত, মানে আমরা তো এখন মাতিবার লাগি চেষ্টা করমু, বুঝছো নি? আমি আসলে বুঝি না। Hello, hello. এই আপনার ইয়াত আহি কেনেকুৱা লাগিছে? আপোনাৰ ইয়াত আহি কেনেকুৱা লাগিছে? হে? ভালেই লাগিছিলে। দৰ্শকৰ আকৰ্ষণ কেনেকুৱা পাইছে আপুনি? খুব ভাল লাগিছে, ৰেছপন্স খুব ভাল। আচ্ছা। আমাৰ য়ং জেনাৰেশ্যনৰ কিবা ক'ব খুজিব নেকি? আপোনাৰ নিচিনা গায়িকা হ'লে, আন্তঃৰাষ্ট্ৰীয় গায়িকা, আপুনি আমাৰ অসমৰ গৌৰৱ হয়। গায়িকা, গায়ক, গায়িকা যদি হ'ব বিচাৰে, এটাই কথা ক'ম যে সদায় প্ৰেক্টিচ কৰিব লাগে। আচ্ছা। নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগে আৰু ভালকে পঢ়া শুনা কৰিব লাগে, পঢ়া শুনা কৰিব লাগে। আজি আপোনাক এই ইণ্ডিয়ান আইডলত দেখি আৰু আজি ইয়াত দেখি মানে সপোন সপোন নিচিনা লাগি আছে। সঁচাকে মই মানে বিলিভ হোৱা নাই এতিয়ালৈকে, মই বিলিভ কৰিব পৰা নাই আপোনাক ইয়াত দেখি আছো নে নাই। আপুনি ইয়াত আহি বহুত ভাল লাগিছে আপোনাৰ ন? আচ্ছা, আমাৰ সিলেটি ভাষাত এটা কথা ক'ব নেকি? আমাৰ সিলেটি ভাষাত আপুনি সিলেটি ভাষাত দুটাই আছে। কোৱা, কোৱা, প্লিজ। কিতা খবর নি, ভাত খাইছন নি? তোমার আরো একটা কথা, এটা, ফুয়াইন ফুড়িন বালা আছো নি কই দিয়া? ফুয়াইন ফুড়িন বালা আছো নি? কি? ফুয়াইন ফুড়িন। আমার ভাষা, আমার ভাষা। আর শিকাইও না। সব শিকাই লিতরা। ফুয়াইন ফুড়িন বালা আছো নি কোৱা? ফুয়াইন ফুড়িন বালা আছো। Thank you. তাই কেনেকুৱা লাগি আছে? ষ্টেজত আহিলে অসুবিধা এটা হয়। তামাম আৰু আপোনালোকৰ কাৰণে আৰু বেছিয়ে গৰম লাগি আছে। আপোনাৰ নাম কি? নাহে, কাৰণ ওভাৰলোড হৈ গৈছে, হ'লে মই আগতেই কৈছোঁ। ঘৰ ক'ত? এই আমাৰ নাহিদ আফৰিনক চাই কেনেকুৱা লাগি আছে? দেখা পাইছে। গান ভাল লাগিছে নে? শ্বৰ্ট চাৰ্কিট এইবিলাক খালে আপোনাৰ এক্সিডেণ্ট হোৱাৰো চান্সেছ আছে। আপুনি আগত হাজিয়া আতফৰ আলী কলেজত পঢ়িছিল নে? মই ইয়াৰে এক্স ষ্টুডেণ্ট। হয় নেকি? এতিয়া কি কৰে আপুনি? চাকৰি কৰে? অ, আমাৰ দৰ্শকৰ কাৰণে কিবা ক'ব নেকি? দৰ্শকৰ কাৰণে কিবা ক'ব নেকি? চাই থাকক, উপভোগ কৰি থাকক, গৰমৰ মাজতে ভাল লাগিব তেতিয়া। আমাৰ এই ব্লকৰ যি ৰাইজ আছে, ৰাইজক কিবা ক'ব? আজি ইয়াত আহি হাজি আতফৰ আলী কলেজত আহি কেনেকুৱা লাগিল? অনুভৱ কেনেকুৱা আপোনাৰ? চবেই ভালে দেখি আছো তো, চবেই বহুত এনজয় কৰি আছে। চবেই চাইছে? ধন্যবাদ আপুনি ইমান সময় দিয়াৰ কাৰণে। চোৱা নাই। আফরিন গায়িকার লগে মাতিছি, আমার স্বপ্ন পুরা অই গেছে। আর আমার স্বপ্ন কিতা, ইটা তো সারা আপনাইন্তর স্বপ্ন লাগে, আমি আপনাইন্তরে দেখাইবার লাগি যেন এই খানো খানো যাই না যাই দেখাই দাও, বহুত কষ্ট করি একবারে বুঝা যায় নাই লাগি বুঝছো আমারে। ভাই আর হল যায় কিলা কিলা কষ্ট করি মাতিছি। কার লাগি করছি, একমাত্র আবামর লাগি। আবাম বেশ বেশ করি শেয়ার মারিও, লাইক করিও, কমেন্ট করিও, গান কপালো গেছে। ই, না, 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 কপালর গান মার চলে গেছে। বুঝছো নি? ওই বড়িয়া আইলো রে, মাথায় ঘুরে আর তাহলে বিলিভ করতে পারি না, বর্তমানে নাহিদ আফরিনর লগে মিললাম না, কার লগে মিললাম, বুঝছো নি? বুঝা যায় স্বপ্নর বাবা। আর আশা করি ফার্স্ট টাইম মিলছে, আর আশা করি সারার ভিডিও ভালা লাগবো, বেশ বেশ করি শেয়ার মারিও, ফলো করিও, ইউটিউবে গিয়া সাবস্ক্রাইব করিও, আর ইনস্টাগ্রামে গিয়া খালি দাস করি ফলো বাটন দাবাইয়া রাখবে, ইয়াবো খালি ঘুরে লইয়া যায়, বুঝছো নি? আশা করি সারার ভিডিও ভালা লাগবো। ও!